100 দিন নু কইলাম, নিজে কাম করতায় না, ফুয়ার বউরে দিয়া কাম করাইতায়। আমার বউরে দিয়া করাইতাম নায়। কেনে করাইতায় না? আমার জানরে আমার কষ্ট দিব। কইছি ফুয়ার বউরে দিয়া কাম করাইতায়, বেশ কাম করাইতায়। ফুয়ার বউয়ে কাম করতো, ই ঘরো তাইন হুতিয়া খাওয়াত আইছইন না, তাইনর ইখান জামাইর বাড়ি, তাইন কাম করিয়া খাইতা। আমার বউর যেবলা জানে মানবো, এমনেউ কাম করবো। কেনে করতা? কেনে করতা না? তাইন এখন কাম করা লাগবো, তাইন আজকে রেসিপি বানাইয়া খাওয়ানি লাগবো। তে তাই তো আমারে সাথ দে। আলু না কে বুয়াইছে, আমার বউয়ে বুয়াইছে। ইয়া গাইজ, অত মিথ্যা কথা কইরা আমার আম্মায়, নিজে কাম করছইন, অইলে ফুয়ার বউর উপরে দুষ যাইবোগি করি কইরা, ফুয়ার বউয়ে বুলে আলু ইগুন সিদ্ধ করিয়া দিছইন। অত আর কি ফুয়ার বউর পক্ষ ধরতা পারইন, আসলে আমি অখানতা বুঝলাম না। কিতার লাগি গো মাই ই কাজটা করো, আমি অখানতা বুঝছি না। ওগুলা করমু, আমার বউ আমার জানর টুকরা। আমার বউয়ে কেনে জিও বুয়াইছে, চুলা হুরিছে, হুরিয়া আমারে আইয়া কইছে, "ও আম্মা, ছোট আপ্পিয়ে কইছইন রেসিপি ভিডিও বানাইতা, কিতা করতাম?" আমি কইছি, "গো মাই, আলুর চাইরটা সিদ্ধ বুয়াও, আর জিও খাই এক চুমটি করো।" ও তো খাই করিয়া ও শেষ দিছে। ফুয়ার বউর কাম। ও, এখন আমি চুলাইয়ার। ঠিক আছে গো মাই, ঠিক আছে, ঠিক আছে। মনে লয় তার সঙ্গে যাইতাম, সব কিছু ছাড়িয়া, হায় গো, মনে লয় তার সঙ্গে যাইতাম, সব কিছু ছাড়িয়া। আমারে নিবে বন্ধে দাসী বানাইয়া। আমারে নিবে বন্ধে দাসী বানাইয়া, আমি মরছি গো, মরছি বন্ধুর হাসি দেখিয়া। আমি মরছি গো, মরছি বন্ধুর হাসি দেখিয়া। আম্মা, আজকে আমারে সুন্দর লাগে করিয়া তুমি আমার লাগি আপেল কাটি আনছো, নানি গো? ও নানি গো। ও গো। আর লিপস্টিক লাগাই দিব, গাইজ। ইয়াল্লা, জীবনে লিপস্টিক মারছে না। আজকে এই বেটার আপেলগুন মজাও লাগছে। বেটায় যেলা কইয়া দিছিল যে মজা পাইবা, মিঠা পাইবা। ঠিক কথা কইছইন বেটায়। মজা লাগের গো, হাছাউ। মজা লাগের বড় কথা না, আমারে যে সুন্দর লাগের অখান অইলো গি বড় কথা। সিলা লাগের, লিপস্টিক যাইবো গি, আয়না দেখিয়া খাই। লিপস্টিক দেওয়া যাইতো না এখানে। ইলা আর অইতো নায়। আমার 3 বছর আগর টপস পিন্দিয়া তাইন ভাব লইরা, বুঝা যার গু তান টপস। যাই হোক, আমার পুরনো জিনিসই ও ব্যবহার করবে, এটাই স্বাভাবিক।